ပိတ်သက်များအားလုံးကိုဦးလေးစတိုရီချန်နယ်ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီတစ်ခေါက်မှာတော့စာရေးသူဧကမင်းရေးသားထားတဲ့မကျွတ်မလွတ်သေးတဲ့တရေ6ကောင်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ထုတ်လွှင့်ပေးခြင်းပါရစေ။ဒီကနေ့ရဲ့ဇာတ်လမ်းလေးကိုတော့ကျွန်မနှင်းကတင်ဆက်ပေးမှာပါရှင်။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုစားလိုက်ရအောင်ပါ။လွန်ခဲ့တဲ့15နှစ်ခန့်အားမြောက်ကလာမေတာဝီလမ်းမကြီးပေါ်ပေနေဆယ်ချံတွင်ဆောက်ထားတဲ့နှစ်ထပ်အိမ်ကြီးဟာမိသားစု3ယောက်နေထိုင်ကြတယ်။ယောက်ျားမီယာကိုတင်အီဇနီးမီယာကျူကျူသမီးလေးအမီယာတမူးခင်ဖြစ်တယ်။လမ်းမာရန်ဖြစ်တာကြောင့်အောက်ထက်ကိုအလကုံဆိုင်ဖွင့်ထားပြီးကိုတင်အီကအသက်35နှစ်သားရှိသေးပြီးကျူကျူစွေက30တဦးတည်သောသမီးလေးဟာတနည်းရှိပြီးဖြစ်တယ်။ထိုချိန်ကစပြီးစီးပွားတက်လာတော့တယ်ကျူကျူစေရအယောင်ဝင်တဲ့နေရောင်နဲ့အိမ်မှာတာဝန်ယူခဲ့တယ်။ကိုကျင်အေးကတော့အပြင်ထွက်ပြီးစီးပွားရှာတယ်။အယောင်ဝယ်ကုန်တယ်ပွဲစားလုပ်တယ်။ကုန်တယ်ကြီးတွေစက်တူအကျိုးတူစီးပွားရေးဝင်လုပ်ခဲ့တယ်။ချေရင်အိမ်ကနေပြောင်းပြီဖြစ်ပြီးအိမ်ကိုရောင်းတယ်လို့ဆိုလာတဲ့ကတော့ပေနေစဲစစ်သားအိမ်ကို360နဲ့ရောင်းမယ်လို့ဆိုလာတယ်။ထိုစင်က85ခန်းပေါက်ဈေးရှိနေတာကြောင့်ဈေးမစစ်တော့ပဲလာပြောပြီးနောက်နေ့မှာပဲငွေချေပြီးတော့ဝယ်လိုက်တော့တယ်ထိုအိမ်ရှင်တွေပြောင်းသွားပြီးမကြခင်ပါပဲ။အိမ်ဟောင်းကိုပြက်ပြီးခန်းမတပွဲခြံလုံးပြေဆောက်လိုက်တယ်။ထိုအဆောင်တွင်ပစ္စည်းမျိုးစုံ၊မှန်ပီရိုများ၊သစ်သားစင်များဖြင့်လိုအပ်သမျှအစုံရတဲ့မီနီမယ်လေးတစ်ခုဖြင့်ပြောင်းလဲဖွင့်လှစ်လိုက်တယ်။ရခိုင်နှစ်ထပ်တိုင်အောက်ထပ်မှာဖွင့်တဲ့အလကုံပစ္စည်းတွေနဲ့နှစ်ဆောင်တည်းဖွင့်ပြီးအယောင်ဝင်တဲ့အမျိုးသမီး၁၀ယောက်၊အယောင်ဝင်တဲ့အမျိုးသမီး၁၀ယောက်၊အမျိုးသားဝင်တဲ့၂ယောက်တို့နဲ့ခန်းနာစွာဖွင့်လှစ်ရောင်းချခဲ့ပြီးထိုဆိုင်ကိုတော့ကြည်ကျူစွေကတာဝန်ယူအုပ်ချုပ်ခဲ့တယ်။ကိုကျင်အေးကတော့ဆိုင်ရောင်းဝယ်ကိစ္စနဲ့အိမ်ကိုကက်တည်မရှိစိုက်မာလိုအပ်သမျှကိုယောက်ျားဝင်တဲ့နေရာကတလဲစီတာဝန်ယူအဝယ်တော်ထက်တယ်။အချို့ကုန်ပစ္စည်းကတောင်းယူစရာမလိုစိုင်အရာကုမ္ပဏီမှလာပို့တယ်။တဦးတည်သောသမီးလေးတမူးခင်ကငားတဲ့အောင်ရီ6တန်းရောက်ပြီးအိမ်ရဲ့စီးပွားရေးကတစ်နှစ်တကြာတိုးတက်ခဲ့ပေမယ့်ကိုကျင်အေးနဲ့ကျူကျူစွေတို့ကတော့စီးပွားရေးကိစ္စတွေနဲ့အချိန်ကုန်နေပြီးတော့မိသားစုနွေးနွေးထွေးထွေးတိုက်တိုက်မင်းမင်းတရမ်းမှမရှိခင်သမီးကရိုရိုအေးအေးစာအုပ်သားစိတ်ဝင်စားခဲ့တယ်။ကိုကျင်အေးကတော့ကုန်တယ်လုပ်ရင်းနဲ့လူမျိုးစုံနဲ့ပေါင်းသင်းဆက်ဆံရမှာအတောက်အစားခုံမင်လာတော့တယ်။အတောက်အစားဝါသနာပါရုံမကအပျော်ပါလဲလိုက်စားတယ်။တောက်နေရရင်ထမင်းမင်းဟင်းမင်းနေသူအရက်ကြောက်ပဲစေးုံတို့နှခါရောက်ခဲ့ရတယ်။ဒုတိယအခေါက်တက်စင်ကတော့ဆရာဝန်ကအသေးချင်နေစိုးတာကိုစစ်ဆေးတွေးရှိရာကြောင်းအရက်ဖြတ်ဖို့ပြောတဲ့အခါတော့ဒါပေမဲ့စေးုံဟာစင်းတော့နေနေစားပြီးတောက်တယ်။နောက်ပိုင်းတော့ပုံမှန်ပြန်တောက်ဖြစ်တယ်။အရက်ပြန်တောက်တဲ့နောက်ပိုင်းတော့ကျူကျူစွေရောကိုကျင်အေးကိုစကားမပြောတော့ဘဲစီးပွားထွက်ရှာပေမဲ့ရေးချုပ်ကြီးတပွဲဖြစ်ပြီးအမမအရွေရွေဖြစ်လာတော့တယ်။တရက်တော့ကိုကျင်အေးကိုလက်မအီမသာဖြစ်နေသလိုအယောင်ဝယ်ရလည်းမရှိတဲ့အတွက်အိမ်သူပြန်လာခဲ့တယ်။အရက်ပလင်းထောင်ပြီးအေးစစ်စစ်အနားယူမယ်ဆိုတဲ့စိတ်ကူးနဲ့ပြန်လာခဲ့ခြင်းဖြစ်ပြီးတော့ညနေ၄နာရီခန့်ပြန်ရောက်လာခဲ့တယ်။ဆိုင်မှာလူကြနေရာကြောင့်သူပြန်လာတာကိုမြေသူမှခေးမထားမိအောက်ထက်ကနေအပေါ်တက်လို့တမ်းပြီးတက်လာခဲ့တယ်။အိမ်ကန်းဝါရောက်တော့ဇနီးဖြစ်သူနဲ့ဆိုင်မှာကုံရောင်းကုံဝဲတာဝန်ခံအေးသိန်းတို့ကတင်ပေါ်မှာတယောက်နဲ့တယောက်ကရင်ထိုင်စကားပြောနေရာကိုတွေ့လိုက်တယ်။ဩမင်းတို့ကဒီအခြေအနေထိအောင်ဖြစ်နေတာ哦ရှင်တင်တယ်လို့မဟုတ်ဘူး။ဘာလဲသွေးမတော်သားမဆက်ယောက်ျားနဲ့မိန်းမကတင်ပေါ်မှာတွေ့တာဘလို့ကြောင့်လဲပြောဦးမလားအယောင်ဝယ်ကိစ္စဆွေးနွေးနေရလားရှင်အပြင်ထွက်နေကျူကျူစေရအေးသိန်းကိုအပြင်ထွက်ခိုင်းနေအေးသိန်းမထွက်နဲ့မင်းတို့ဘဲချင်းနေရောက်နေပြီလဲငါ့ကိုပြောပြစမ်းရှင်သိချင်းကြုတ်ပြောပြမယ်ရှင်ပြင်ထွက်ကိုသိန်းအေးလေကျူကျူစေရကြောက်ကိုတွန်းလုံးလိုက်တာကြောင့်အပြင်သို့ထွက်ခဲ့တယ်အခန်းထဲမှာတော့ကိုသိန်းအေးနဲ့ကျူကျူစေတို့လင်မယားနှစ်ယောက်ကြံခဲ့တယ်ရှင်ကအပြင်မှာရှုပ်ချင်တိုင်းရှုပ်အခုရှင်မှာခုခံအားကြတဲ့ယောဂလည်းရနေပြီရှင်ကအိမ်မှာရှိတဲ့မိသားစုကိုဂရုစိုက်ရမှမသိဘူး။အပြင်မှာတာယာမှုရှာနေကြတာတော့မသိဘူးထင်လား။မင်းကငါအပြင်မှာအပျော်ပါလိုက်စားလို့အားကြမခံအိမ်မှာအပျော်ရှာရပေါ့ဟုတ်လား။ရှင်ထင်တယ်လို့ထင်ရှင်လည်းနေတယ်လို့နေကျုပ်လည်းနေတယ်လို့နေမယ်။လေမယားနေအောင်လို့လေးနိုင်ခံအားစားပြီးတညံ့နေလို့အိမ်ပေါ်တက်မှာတယောက်တခွန်အဟိစကားများနေကြတဲ့ခါတော့ညနေ 9:15 မိနစ်ခန့်တမူးခင်ကျောင်းကပြန်လာမှရံဖြစ်ခြင်းကိုရဲကြတော့တယ်တို့ပြေလင်မယားနေအောင်လုံးထိုချင်အားစားပြီးအခေါ်ပြောမရှိတော့နေကျင်တယ်လို့နေလာကြတယ်။ကိုကျင်အေးကမိုးလင်းတာနဲ့အိမ်ရောက်ထွက်သွားပြီးတော့မိုးချုံမှပြန်လာတယ်လို့၃-၄ရက်ခန့်ပြန်မလာဘဲနေကျင်လဲနေတယ်။ပ
เปล่าอะไรเลยมูลาโรเร่จู่ๆเสียรอเอ็งกิซาอย่างเวกิซารู้กูจางเวจูเนียเนี่ยตื่นเลยกูเอ็งเต็งเนี่ยปุ๊บไปเลยเนี่ยนิทานโนเร่ลิมยานี่เอาเจ้าจำโยใส่ถังเปล่าชาจ้าไปไหมเปล่าเสียตายอะไรมีตาสูบปองใจมีดอกไม่ยานไหนหนอวะแต่ยังจะตั้มหัวเข็มจางนี่จะไว้เปล่าลุ่ยจ้าจ้าเอ็งตัวเปล่าไม่เก่งเพียตัวเนี่ยเอ็งเต็งเนี่ยกูจะเปล่าหนีเลยสักการ์ดูจ้าตัวเร่ยิมยาเอาไปเป็นจุดตาจ้าแต่มีเพียตัวไม่เก่งสักการ
ไม่เก่งว่าเส้นทางยาวอะไรสามวันไม่พีโรลุสูเร่ทุกคารอไม่เก่งพี่ตัวว่าไม่เจอสิไม่เจอไอ้ยาวเจอสิอะไรแต่มูเก่งไม่ได้ไอ้ยาทารอไม่เก่งพี่ตัวจู่ๆเสียเดียวไอ้สิหลงจังตอบไปแต่ตีนี้เอาเจ้าเลยอะไรจู่ๆเสียเดียวเนี่ยตีนจ้าเนี่ยเขมูพี่ตัวก็เจอไอ้เปียมลาโรนี่พี่ตัวเนี่ยสวยมือเรียอาตัวบ้ามีจังแล้วกันไปเลยจ้าเลยอาตัวบ้าจะจูบง่ายยังยังเนี่ยมา ก็เจอสิลูกแม่ตัวแม่ไม่ได้เอามือไปในเกมไปเช่าลาโรเลยทุกคนเนาะไอ้มาลูชินี่เลยยังกล่าวสามีเจสิมาอาจจะยังนี่ตัวพี่เจก็เจมัวยาก็เจอเอวมีจนเจ้าตีอะไรไม่รู้สิเนี่ยอามลาเล็บพี่ดาวเองอาทิตย์ก่อนมันยังไม่ได้เจอลูกบอกว่าฮ่าอากูเตะตัวเตะตัวไปที่สกายมันเปลี่ยนเลยตัวมีเปลี่ยนจากพี่ก็ไม่ก็มาตั้งมีเดียวลงสิตีเลย ก็เจอมัวอากูพี่ตัวอปอร์เรชีตัวเองกันเอาตัวก็ลากเองที่ก้ามะมีอะไรมาทาร์เอกิสัตจะใส่ลงตีเหรอมาตีอย่างนั้นเองอะตั้มีอากูงานรู้เลยตีอ่ะมาพูนอะไรมาพินัยพี่มาเชื่อใจเหรอล่ะตีเบสิกว่างานมาตานาวมันเนี่ยมีโอเคอากูสกายรีตีมาเปลี่ยนเองไม่ละมาไอ้ผู้งานเล่นมาจ้างกินตีเมื่อก่อนงานเล่นเนี่ยมาตั้งระยะเลยที่ก้ามะจะมาลุมาตีลูกอ่ะอะตีเบ เอาไอ้เจ้าปลิ้นเนี่ยชีตามูอยู่เบบีไม่เอากูเซนอ่ะฮ่ามาพี่ผู้อากูเชื่อใจลุงเนบีมาตั้งเนี่ยหรอไม่อาเสียอีหล่ะฮ่าอากูว่าเราเชื่อเนบีมุ้ยไอ้ไรดอกนี่พี่ตัวไอ้ยายอยู่มาเป็นแม่ตัวยาจ้ามาเจอแม่เนี่ยพี่เนบีหรอมาจ้าเก่งไอ้พี่ตาเลยก็เจอไอ้พี่ตามาก็เจอมุ้ยเอาเธอตัวเสียละกันเลยแต่มีพี่ตัวตามูแค่ฮะมีตัวมาสักการ์มาพี่มีเก่งเลยเสียหนาเลย มีตาสูบพิจารวิโกเปียวโกชาเกเรพากันพิจารณาเสนาเรเอราจอมพิเกติสงนอมยัยเมจังพากันเลยนมเสจิวิเมมีเจียงสังนิไลดอเรตมูเขียวรออุลิมีตาสัวอาเปย์นาวไปตุรุเนลานิลัวลานิลุสุเรจังทวีรสายโออุซิมิสุบากังอุลิมีตาสัวเทโกเปเมลุสุเรโกเจมีตาสัวเลยฉันอาตุรีพิจารจังกาชีเอเนทัดใจเนตุดมาเลมาบอมาสะดุสายพิจารเร สามีเสียใจมาเทสายพูดอะไรมีว่ามีอยู่ว่าฉันน่าละจ้าตุรีพี่ปีจู่ๆสุเยนายกิสาอายะกูสวยมีกุญยมุเนปีสังตัวอะไรเจ้าหน้าในเสนาพงจีชิมามาไทยในแล้วอ่ะมูโลอาเจนิสุนิอาจารย์ยี่พี่ตุเนตมูเขนว่าชีสักคนกายมีเอ็มยาวิเกียร์เลยก็เจียอ่ะอปอร์เรมาอายะกูมูอาตาบีเอพยอนี่เลยตัวหนึ่งห้านามลานะตัวแต่เย่มามาลานะตัว งั้นทำอะไรเนี่ยอปอร์เรมาเอาให้แต่เนี่ยเจ้าสยองนี่เลยแต่มูกันเนี่ยยังเสียมาเลยเดียวดูเปียเดียร์ลาจ้าเลยอุลีอุลีไปรู้พี่จ้าเลยตัวตัวแต่ยังมางั้นทำอะไรเนี่ยอุลีแต่ไม่รู้ว่าพ่อพี่รู้เลยไม่เคยอยากพี่พี่เปียเปียเอาให้นี่เลยก็จะอยู่เล่าไม่ไรมาเอาจู่ๆสิแต่ยังมาเล่นยิ้มลุ่นลุ่นนี่เลยอาการเนี่ยมาประตูมาไม่ใช่อุลีใช่เหรอพ่อพี่รู้น้ำมาหุ่นปองนี่เลย แต่มีเพื่อตัวสักการ์มาเปล่าใส่มาเลยเราทำยาไล่เจนี่เลยอุลีอาชีตองเปลี่ยนให้ไรบ้างล่ะใครเสียชีวิตแล้วเขาไล่เลยเลยเขาถึงมาจะมาชีเอย่าเลยย่าเลยเอาเสียแต่เปลี่ยนชีวิตไปเอาตัวลุยไปแต่มูแค่เนี่ยใส่มาเลยเอาแต่ตัวเปลี่ยนร่างแก่ใจมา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 ไอ้เพื่อมามามีลาเท่าเดียร์จะเกล้าเขาเทเลเขามาบอกตัวเราไม่ได้กินกระยาเจ้ากูเดียวจิลูมามีอะไร ง่ามีประตูง่าเปิดประตูสวีไปมาเจอเวงไม่มาเสพเวงมาเปล่าเวงถ้าเราเลยมาใหม่ลูจีวิอาตุรุยเอเจนเซียไปรู้เวชีบาซีวิบ้ามีบ้าบ้าเบ้แต่มูเขียวป้ามาเป็นเปลี่ยนเปล่าเบ้จะไปเจ้ามาชีเอสายประตูชะตาเราเลยแต่มูเขียนเซียนพี่ยันดีเอใจมาเราเชคูเกตุเอ็นจุยกับมังกับมาพี่เก็บบีมีเก็บพากันเราจังสามมาเลยใส่เหมือนจังมันยังเลยมาเก่าเนาะ วิทยาศาสตร์มือเวพิไลเดอังเลจังเซมินีโรมาอังเลเซมเปียโรสัจจะนี่อยู่งานเรียนสอบเดียวเสีย
สีบอดจะเขยิบอยู่สังจีกนาจีพิเกเรทว่าจะยาสาบีมีเกเนพากินอันนี้นี่ต่อเลยสีเจียนหัวใจจะไปพิเตอันนี้ไม่ต้องกล่าวจะมาหรอกไม่ต้องจูบอะไรเปลี่ยนตัวเก็บีแต่มุขยาสีบอยู่เส้นหัวใจก็ต่อเลยเสร็จแล้วยาวนี่ไม่รู้ส่งเปลี่ยนไปไม่เปลี่ยนต่อเลยจ้าวินจะกูเนี่ยจ้าวจะเขยิบอันนี้เลยเอาไปอวยใจเนี่ยแล้วไม่ต่อเลยพากินอะไรไม่เกี่ยวอวยใจไปไอ้ยาโก้ตีต่างนี่เส้นเปลี่ยนไปพิเตอันมุขย์ สายหัวจ้าวินชูอารอเลยวันวันจะเสียงเสียงนั่งเล่นมือไม่ใช่จ้าวูเล็บพี่ตัวมาจ้ามาจ้าเหรอปีจีเจ็บปีนี้แกเรื่อยแต่มูเก๋ลงเงินไม่เปลี่ยนที่ไหนแกเรื่อยอาจจะลุ้นตรงนี้เลยยิ่งไม่จีเอ็งคงจะซีรีส์สั่งมาเจนอ่ะชอบทากแกเรื่อยมีเงินพี่ตัวเหวี่ยงมาจ้ามาลุ้นลูกพากแกอ่ะไม่เปลี่ยนเลยตัวเองแกเนี่ยหนีไปอาจจะมีช่างเล่นเนี่ยลุ้นสุดเลยอาจจะมีตัวมาช่างเล่นจะไม่ใช่ดีสายจีมาใช่ตัวเรียอุจจัยจีเอเยจ
อันนั้นจะเกี่ยวกับเรื่องนี้เพื่อเดี๋ยวช่วงจีนี้ก็จะเอายาใส่มาเชียร์ในเงาจ้าเปียเอเยติโอจะเย็ดจับเล่นจะเย็ดจับเล่นมาอาจารย์สามสิบตัวเดย์เอเยเนต้าพูดอเมียวรอใส่มาใช้ยี่เปียวยี่จ้าวมาอยู่จ้าเร่มาเอเมียเชฟยูจ้าลอบีเร่ก็จะเอเล่เอ็งบอกจะมาเอายาโกมาเซโน่ตัวเปียอาซาตังเนบีเอเยเนเอเมียนี่สิ่งต่อตรงนี้จ้าก็จะเอลิซันนันนี่ช่วยตีสองปีรอนั่นล่ะจ้ามารอลูโลกาอีอาปีไปทัดตัวเร่ ก็จะเอ็ดสองปีรอเยเลียเปียนเอาไปเอ็งบอกจะมาหงายใจนี่รอเลยเฮ้ยไม่กินไปเอ็งบอกจะมาพาริเพียนี่อะไรอุลิตีบีมาที่ดันวิจาราสุรอุลิมาจุลลุลพี่มาบอกอะคุลุพี่นี่ย่าไปเอ็งพูดมาเลยวูฮอบ้าย่าสุชักช้าเสียเว่ประตูมันจะนั่นหรือไม่ติวนี่ไรย่าไรวงในใจนี่อะแค่เป้ตัวเป้ใจยังมองในยังมองมาจะมาจ้าจ้าเนี่ยอะไร ยาไปยาวจอดตะมูเขเนอีสุเรเมงเลียเอ็งแค่มาดูดูเอจ่าเร่มีเขเนพากินัวเขาเองแค่มาเอปีตะมูเขียเชยเองแค่มาเอเดอพอไลเอปีเนไม่เอมาปะทมารอไลเอปีเนี่ยเนตะมูเขียเตยไม่เจ้าตัวตัวมีเขียพากินัวไม่เช่าสุราจังเช่าเช่าแล้วเนี่ยพอเอปีจริงเพื่อเดอเอมาตะมูเขเนยิ่งมาวันเกิดตัวตัวจู่จู่เนี่ยตัวมาจ่อเร่เอาเทลิกาไปมาเอแค่จะแค่สิบปีน่าจะแค่รอ เนี่ยมาเล่าล่าตัวเมงเลียเนี่ยทำไมเห็นจะเจ็บไม่เอ็มินุตัวเนี่ยอาจจะดูในจ้าวเลยก็จะเอี่ยเลยส่งกับพี่น้าไปมาจากคณะมิวสิกจานี่อาจจะตะมุขเขียนหนีมาเนี่ยอาพ่อมาเอี่ยที่เอาไปเสียมาแล้วจังเลยล่ะจ้าเลยแต่ยาเอี่ยมาตัวไหนแกอาพ่อตัวเจน่าจ้าตะมุขเขียนนู่นอ่ะรอมันนู่นอ่ะจ้าเดี๋ยวเธอเอี่ยส่งไปเอ็นดาตัวทักเขยเลยเอ็งแค่เนี่ยยิ่งทุกข์แค่เอ็นดาอันนี้เลยเปียบีเอ็นดาจะก้าวเสือพูดอะไรสินะเอ
nulabi, tatai lai dore, e mien hap yat duilan ibi, shiu tiye sagam apio nai, biro ma. Eh, dare ma, ama pe, ule tainia duilai de. Maho pao he, niye tau sega ni tau ni am yala. Tike ba, mienao gongo tare, ule ma ule isi. Ni ain da mate adula, a chini ti, a polai bime. Ain da yaldo, the kasa puilai de. Eh, ni de gape kela. Pepe pao, pui mi piama pepe pietra lara. Nea da de gao, a mumu pinzi e mia, a tea petare. Ke, tage laido, otega in da, doadame. Ain da, zo baby, letter la de caro. Mido ma pui mia in da tega, a lulu pui narore. Eh, tega pui navi? La, ain da re windame. Mumu ye wau, a tema da yeshi ni blu lomle. La va, tega pui mi tota wabi. The mukea, tega pia ma ya saw me. Ima inare we a potare. Ima talaro tamuke winne. Tose no midi talamumu mamatoyaro. A tea donai dona shi deata. A yare hotane pia elite. Tona do lanshaw de chitane, machimana. Takukune pipolite at the mutalayare. Eh? Kain kama pari piponi lemadu. Hekama, toza? Nito? Kain kama sagata mia talayare. Tamukine. Imaru tell me not tell Tibi, tell me, Tare. Era, Mamaru, a pinny, a me, dame. Tibi are a matumulobe, and pinny, Tare. Parine, caponi, I lemme do. A yapolini, panguati, a me bagarine, capo datine. Tell on it, duck out, then you, a dine that talayare. Ama? Ama? Mata? Mata? Imaru, a poor mamanine, I'll go lagaza. Tamala.
เอ็งแค่เนี้ยเอาไปเอามาถ่ายเยอะแล้วว่าตัวเขาเนี่ยมาเยี่ยมพี่เนี่ยเราเสียใจไหมตะมุขเนี่ยเอ๋มาเราเกรงบอกว่าท่าไรจ้าเลยตัวก้ามะถ้าตัวมาตัววูนี่ถ้าตัวมามาตัวเนี่ยโอ้จะมาเราเปลี่ยนทัวร์ได้จริงตัวรถทัวร์เนี่ยโตนี่มาพี่เทม่าไปเดินชาลูกเกาหลีเราเอามาถ่ายจ้าเราบอกตะมุขเนี่ยเอ๋มาเราเอ็งแค่จะเก่าอัตตาลีพูดมีเอาเธอตัวเอามาพี่เซ็งกันเลย เอาเธอมาไอจ่าเร่ไม่เคยต้องอย่างเลิกกันใจมาเชื่อปีสองในจ่าเร่เอ็งบอกได้เองกันใจมาวิญญาณเลี้ยงยาหรือใจป่วยมาปีสองไหนดีอ่ะมาเลยนั่นแท้เองจีบ้าเลิกตัวเร่แล้วใจเองลงชีพรีบอกกับยาจะกับยาเลิกขายยันนี่เร่เอาเธอเลิกกันใจมาเนี่ยไม่ยุ่ยใจดีไม่เคยง่ายเอาเจ้าเนี่ยเจ้าอาเกะแค่ปีอ่ะพอได้ตัวมั่วจีนี่จ่าเร่เลิกกับผมมาเอาตัวลุงมาไม่ยากแบบพี่เส้นอะไรเช่นนั้นจ่าเจ้า แล้วตัวสบีเนี่ยมาเกิดในใจเลยอ่ะพอใจเอ็งแค่จะไปบอกใจเลยแล้วเป็นว่าวิ่งกันเลยลุ้นเสียงอะไรเป็นว่าเอาแต่ใจมีหมอจากกันตัวไปหรอไม่เคยเลยเลยเอาแต่เอ็งแค่เดินตัวเปลี่ยนวิ่งไปจะกลับไปเลยกันน่าเสียในใจเลยวิ่งยังจะกลับไปเสียงตัวไปอ่ะพอใจมันจะโดนจ้าลามดีอ่ะแต่ยังยิงตัวไปหรอไม่เคยง่ายเอาเกรงจะล้มหมอกันแล้วในใจเลยไอ้เลยใจเลยตัวพี่ชอบท้าที่เล็บเหมือนยาจันยาพี่ไม่เอาตัวเลยในกิ่งเอาตัวเอ็งจีม
ตั้งมุขเองเช่นเดียวอุลีพิจูอาจารย์จ่าเรอุลีพิจูอาจจะเท่าเสกันสิอุทุนุลิมยาวตั้งมุขเองเนี่ยจูย่าอีพี่ยังขอลาเรขารอในเกมไอ้ปมเมื่อสิ้นสัญญาพูดยังไม่เคยอารมณ์มาจ้าทารีมันเนี่ยกูนายพูดบียังคนนายเป็นเมลูอติเบทารีเช็คเฮียร์ย่ากูนายปมเมื่อไปเจอทุยกาสาบีกงตั้งย่ากงเบียสิพี่ไม่เจอ สายสีตั้งยาวตาเกาเนตียาวซาโรเร่ย่าสัญญาเร่อพอเร่มาวงแดงเจนี่เอชินียามาตัวเจนยาวยาวไปมาจะกางจุยต้องเล่นเจมยาใจอะไรเจย์จ่อเอ็มมาอพอลานีไปดูจอมยาเจ้ายาโกนายกุยเกอินดาเจย์จะเข้าไปไล่สิอินดาเร่มาเล่จิจะไปทัวร์ลาบีสั่งจงให้ด่าจ้าเจมยามาเปล่าเล่นจ้าตัวเร่จู่จริงกุยเจมิชิโตเล่ข้าหน้าตัวบีเล่นยามาเปล่ามาท่าไหนเป็นยาจ้าอุกเห็นทุนเนตมุกเห็นอย่างลาบีสวยถูกมาไปอะไร ทอมยาวเอียบอสเวตินเบบีข้าอยู่เปลี่ยวสีเล่นไปไรเจนางอยากไปเอชินีสูรอะไรจังเสียงจีนอะไรอยากไปรอเสียงยาวจอเสียงวันนี้เสียใจอยากอาจจะอยากต่อเรื่องสูรเอ้อเข้ามาตีเล่นเช้าอยู่ไม่ใช่ไหนน้องลูกสูรทุกเกตุพี่เบียร์เอาไปน้องทุ่งจีมาในวันตุ่มเชี่ยพี่ต่อเรื่องตั้มุขเขียวอุลีพี่ตัวขอทับีใส่มาชีเรกงเบียร์สีดูพอเตจีเดชอบีอาทิตย์ไม่สวยใส่เนื้อยังชาไรเจ ตัวเพียงจีมาคงเป็นสีอารมณ์กงตัวเลยเอ็งจีอยู่จะก้าไปบีทาก็เลยอาจจะเป็นสีช่วงวัยยันนามยาเอ็งมาไม่ใช่เป็นไหมต้องสอบเป็นสีเอาไว้เฉยมีที่ได้ชื่นเลยทว่าจะเอาตัวเองเช็คกับจีมาลุยตรงยาน้องเพื่อนจะมาเอ็งเอาพ่อเหมือนกันจ้าเลยเอ็งเดียวจะเนี่ยไม่น่าชอบไปบีอ่ะสติโอมยาเลี้ยสิเป็นสีมีอ่ะเอาไว้สามยาไม่น่าชอบไปอยู่บีไม่ยังคงเอ็งจีเลยเท่ที่จ้าเลยใช่เนาะเฮ้ยพัดเลย เฮ้ก้าไม่น่ามาตัวเย่ตัวเย่ตะคุเดียวก็ตัวเย่ผมยังไล่ด่าจังเจ้าเจ้าเลยเนี่ยใช่ยามาท้าไรบีน่าเดียวอะไรอ้ามาเลยไม่น่ามาตัวเย่ไหมฮะตัวเย่นักก้าเอ็งยังรู้ไม่อยู่ไหนไหมเลยก้ามาอาจจะพี่เสียนอเนี่ยลงเลยก้ามาลูกเสียนน้ำมาเชิงพี่เป็นเนื้อจุ๊ดจ้าเจนแค่ไหนอะไรป่าวเห็นใจอารมณ์ยาน่าสุดไหนแกลูกมันนี่เรื่องจริงมาเงียบแต่บางออนไลน์เดียดแต่ในจังเชื่อใจแล้วหนูละจ้าเลย เอ็นจีโอลาวีจีตาบิโอเกจ้าบ่าวองบีอ่ะอ้ามาเลยตัวเย่ยี่หุ่นแกยังแล้วไอ้ช่างมาเปลี่ยนหน้าไปเอ็นจะเกิดมาสิเปลี่ยนไปทุยไอ้อ๋อให้หนีเลยตัวนางมาเราไม่ยี่ยนหนีเลยตัวเย่ตัวเย่ตัวเย่เกจ้าบ่าวองเอ็ปยาลุมยาเลยก็จะเอี้ยนหนีแต่ฟงเสียจังจ้าเลยค่ะเราตัวเรามาแล้วมาจีบมาหนีเลยก็จะไม่เลยมีเนื้อจุยยาวลาโรเลยเชื่อว่าเอ็นจะเนื้อจุยต้องเปลี่ยนไปอ่ะที่ไรเจ้าค่ะเราเอ็นยังเอาต่อ ทำไมอ่ะอาม่าไม่มีเนื้อเลยลูกเจ้ากูจุ๊ยไรเจ้เลิกกับเธอมาอัตตาเปล่าเนี่ยน้าเจ้ากูจุ๊ยอะไรทุลุเนี่ยเลยเป็นสิ่งคุ้มแม่ที่จ้าจังเชื่อว่าลูกจีรยาเชื่อว่าจังจ้าไรเจ้ตอนนี้ไม่ตัวตรียาแล้วทุลุเตยที่เนี่ยเตยมาในกลางท้องแล้วบีเลิกกับผมมาจนชาจังเชื่อใจเลยเตยมาเราตัวเธอเปียจะกล่าวว่าที่ไรละจังเปล่าเปล่าบีอ่ะมาจากกันไม่เชื่อใจยาวลาบีคุยกับว่าเป็นสิ่งเรื่องเดียวเชื่อสักแค่ตัวป้าตัวเราเลยทุน
ลาบอมยาสวาเอี่ยใจเป็นท้าไรจอเร่เจียงตัวเลี้ยงมียาเก้อชูเตยไม่เจ้าตุ่มยาไม่มีกูไม่มีเอ็งจีตุ่มยาอาล้างซาโลย์เอ็งจีโอยามาอีแตงจีช่างจีจีเพื่อเจนี่เก็บไปช่างจีเจเพื่อเชยเมจีจีเอ็งจีเรียเตยเช่าเล่นเปล่าจังทวีอาตุ่มเนี่ยลาบตัวเปียเตยเช่าเจเอ็งจีโอจะนี่แข่งกันไปท้าแก่มาแข่งใจเจ้าเนี่ยสามีปีไปลิเซนักแข่งด้วยงานเดียวสักคนยังไรเจงานได้ใจกูจะนี่เนี่ยปีตบอดูซาจงโชว์ปีโอ สาเหตุสาเหตุอะไรจะนี่เป็นต่อเลยเราต้องมาเรียเราเลยอยากมาอเมริกาเซ็นเซอร์ชาวมุ่งเพื่อนยาจังเราเจนเซย์ไม่ใช่เจนจังเราต้องมาไปเปลี่ยนสมุนเนี่ยเราไม่ไปเป็นเจ้าชายกันเลยทุกคราวที่เราเห็นเอเจนียาก็จีเจตุเจ้ากูอเมริกาเอเลอร์เมียเปลี่ยนซีเซนอร์เลยอาจารย์ที่อารมณ์งานได้ที่พี่พี่พี่เอ็มโมโมบีเอ็งเนี่ยซีจังก็ลีเรียมยากูยังเนี่ยไปเพื่อเจ้าชาวจารีรู้อารมณ์อเมริกาอปอร์ตี้เต้ปุ่นเนี่ย ไม่เคลียร์มีอาเมสลาเดมีอาลีเทียบีเต้เดนิจาร์เลยจีเจย์มัวอาลูกคุกกับมูมิชิเซย์อันนี้เว้นเฉยๆจะแม่นี่เลยทุกทีน้องจีเจย์ตัวลีกาที่มาเช่าเนี่ยอ้าน้องมาเอเชียนเปลี่ยนสาวตัวชายตัวพี่เอามาลีเนี่ยจะลาดูเร็วใจพี่เอาตัวเปลี่ยนจ้าตัวเร็วทุกเปลี่ยนจ้าเร็วพี่เปลี่ยนไปเกเรกามาร์จีเจย์ตัวเด็กสองตัวพี่ไม่เคลียร์เดียวแล้วมองจูตาเกย์เร็วทุกเกย์ตัวลูกเด็กสองตัวเร็วสาวลอยลงเงินเว้นดูอาลูกตัวมามีอาเ
ปีเลี้ยงมีรู้สาวเองเอาแต่มาพูดมาไอ้น้องเด็กนั่งสู้สาวตัวมีอยู่ท่าเร่ยาเป็นมีตาสุไลเชฟเยอร์สาวตัวนี้จ้าบีนี่เกี่ยมายาวจ้าเรียเอาเครื่องดูตัวจ้าเร่เจียจอนยาเป็นทำเป็นสาวตัวเองลิมยานี่เอาสกามยาจ้าเร่เจียก็เจียก็ไม่ยอมติงอาพี่ปีเสียจ้าเร่ลิงเอ็นี่ไม่ยังเอ็นี่เนี่ยสกามไหนลูกเบี้ยเนี่ยเล็บปากปลาจ้าเร่ไอ้ตัวนี้ไม่สวยเลยมีอาปลุกมาพี่พี่มีอาเร่ลิยอมมีอาว่าเสียสู้เอาเหี้ยเจ
ตีจีนสมะหอบเอาซะเมสิเมบิซั่วซั่วเนะเนี่ยเอาปาทุโลเลยงะมูจีโซเนี่ยพ่อเปลี่ยนเนี่ยสายตะเผ่ลงตีเลยงะหมูมะหอบหายมะซั่วซั่วเนะตีนากาเกเฮเกเฮอะมะลิตีบาบีจ่อตีซันตีซันเฮียจาเป็ดตัวซะนี้เป็ดตัวอะนี้มาตวยเอเคตะลงกอกอยู่บีกาวโหทุรอเรอะมะลิลาจาบาอ๋อดีมาตะกုံมาบีตีบาบีลาจาบาอ๋อเฮ้กาวมาตีซันนี้มาตีตั้วเม ให้ก่อนก็ไม่มาเสียจำเลยอ่ะลูกแค่ยังไงที่เอ็ดจะตามมันเนี่ยงั้นไม่เป็นไรตัดดิฉันเลยเนี่ยมีอะไรอย่างพี่อาก็ยังจะเนี่ยเอาไปพิจารณาเลยโอเคกันทายเลยว่าอุ้งนี่แกเนี่ยทุเรศไปตัวเสียเนาะผสมสารนี่ไม่เป็นไม่เลี้ยงเลี้ยงตัวเลยมันนี่นายเหวี่ยงเบี้ยวเลยอยากจะแล้วอุ้มอยู่บีอันนี้มาชีเอ็ดแต่เจ้าพิจารณาเนี่ยจะเช็ดยังใช้ไปเลยตัวเลยน้าส่งเนาะไม่อยากพิจารณาการเกิดจีบีเต็มส่งตัวเดียว ชาวจ้าพี่ตัวเล็กแต่ตรงเนี่ยย้ายแข่งไปเต็มส่งตัวเกลอเลยนี่ก็มาเราเอ็งจีสาวยืนในเครื่องมาเอ็งจีหัวสมสาวตัวเป็นช่องแคบจะทลายตัวเลยพี่ยังสาวไปเลยเลยอิมยาลูมยาสาวตีเกลเลยนั่นไม่สูงชีเอ็ดใจจีมาใจแค่เนี่ยเว้ยมีตัวชินายเมมเทนจีเอาเช่นจะทีเลยใจจีสาวยืนตัวเล็กสิ่งของตัวเกลปีลูนี่ยืนยันเอ็ดชอบเด็ดเอ็ดตัวมียาเกี่ยวไม่ทุ่งจังมาตีจ่าเลยเอาเด็ดเอ็ดหัวแทบไม่กงเซนอลูเลสัตว์ไปในสถานเนี่
ตัวมุขเขียนจะกับเป็นมาเยสองพารินเนกับปองนี่อะไรไม่ติวเอเยเปลี่ยนเนี่ยตัวนี่ไล่ต่อเลยสองเลสซาใจจีอาแต่ยังไม่เอาเนี่ยทงยันเลยกูจะมวยไม่ตัวจ้ารอใจจีโอเอเยจ่ายพิจารณาใจจ้าเมียชาวลุติจีอาทำมาพิจารณาทวีเมกูจะอีรุลิมยาตีสองปีนับไปลุลี่ยาตีสองแก่อะไรใจจีมามาจุมลุติวิญญาณเขากล่าวว่าสั่งเลยนี่ทันจ้ามีการอ่ะตีชาวเวพิจารณาเขาเกี่ยวกับเช่นสั่งเลยนี่เราดีมาเวปีสองตัววิ สำหรับวิดีโอมาสำหรับการมีสอนเทศเปียวมาโมสร้างเมียอาบีจาวังเช่